ఈజీ అండ్ క్విక్గా టొమాటో రసంని నేను ఎలా చేశానో మీరు కూడా చూసేయండి. టు స్టార్ట్ విత్ ఇట్ మనం కొన్ని టొమాటోస్, కొత్తిమీర, పుదీనా, ఆనియన్, పచ్చిమిర్చి, చింతపండు ఇవన్నీ ఫైన్ పేస్ట్ వచ్చేలాగా బ్లెండ్ చేసుకుని పెట్టుకోవాలి. తర్వాత ప్యాన్ పెట్టి ఆయిల్ వేసి పోపు దినుసులన్నీ వేసి ఫ్రై అయిన తర్వాత పేస్ట్ కూడా యాడ్ చేసి 5 to 6 minutes కుక్ చేసుకోవాలి పచ్చివాసన పోయేంత వరకు. దాని తర్వాత మనం తీసుకున్న క్వాంటిటీకి సరిపడా వాటర్ పోసుకోవాలి. నేనైతే ఇక్కడ 750 ml వాటర్ యాడ్ చేశాను. వాటర్ యాడ్ చేసిన తర్వాత కొంచెం కొత్తిమీర, పుదీనా కూడా మనం యాడ్ చేసి లిడ్ పెట్టుకుని ఒక 5 to 10 minutes కుక్ చేసుకోవాలి. ఎప్పటి వరకు అంటే రోలింగ్ బాయిలింగ్ వచ్చేంత వరకు. దాని తర్వాత మనం టేస్ట్కి సరిపడా సాల్ట్ కూడా యాడ్ చేసుకోవాలి. అండ్ ఫైనల్లీ మన కీ ఇంగ్రీడియంట్ ఆఫ్ దిస్ రెసిపీ బెల్లం కూడా యాడ్ చేసుకుంటే రెడీ.